বুলতে। মি এবাকা বিশু গিরকরাং যিতৌগা, এবং বিশু গিরকরে খুব সংক্ষেপে তারে খানি পারা মি আইডিয়া আহান দেনা মনাউর যে টপিকর গজে, তা যদি টপিকর গজে মাতানি মনার খুব সংক্ষেপে খানি মাতি, আমার নেক্সট আরাক আহান আছে, ঔহানাত যানার কা বুলি আমার তার সময় খানি লাগতই। তাতে মি বিশু গিরকরে হেইচা করি যে আমার আজিকার টপিক আছে তাই সোশ্যাল মিডিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা এবাকা বরদান আহান। এহানরে কিসাদে ইউজ করানি, এহানর গজে আমার মানে প্রপার ইয়েতে কিসাদে ইউজ করানি লাগে, কিসাদে ইয়ে করানি লাগে, এহান আহান আমার ইয়ান। এবং সোশ্যাল মিডিয়াত যেতা সমালোচনা করতারা আগরা ওই পণ্ডিত টণ্ডিত বুলে যেহান আমার প্রদীপ গিরকে মাতেছিল বা সাথে ধরনর, এহানর গজে বিশু গিরকরতা যদি কোনো মাতিলতা আছে, এহান খুব সংক্ষেপে মাতিতে না আমি হেইচা করব। বিশু। Thank you, Ramakanta দাদা। মোর নারগ হুনরতা দাদা? হুনরি। হুনরি। আচ্ছা, মি মাতানির আগে কথা আহান হারপানি মনাউরিতা দাদা। ঔরে আমার যে আরাক রারি আহান সাবজেক্ট আহান আছিল তা আজিকার লাইফ এহানাতে যেমন আমার করতে হয়। ওকে, thank you, thank you. এবাকা এহান লই জাস্ট লই ঔহান খুব সংক্ষেপে আমি ইয়ে করিয়া ঔহান। ঠিক আছে, thank you. High, এবাকাতে অ্যাকচুয়ালি মি এপেই যেতা আমার প্যানেলিস্ট আহেসি, পয়লাতে মি আজি আমার রমাকান্ত দা বারো তা আমার যে প্রদীপ দাদারে মি ধন্যবাদ জানাউরি, অন্তরেত্ত ভক্তি কাত করুরি যে মোরে আজি আহেসি যেতা গুরুজন, এতার মুঙে উবায়া কথা আহান মাতে পারতৌ বুলিয়া যে চিন্তা করেসি অনকা, কিন্তু মি মনে না করুরি যে এপেই আমার স্মৃতি কুমার কাকা বারো তে রামলাল কাকার মুঙে যে বিশেষ কিছু মাতে পারতৌ মাতিয়া, হয়তো 1-2 মিনিটর ভিতরেই যে সোশ্যাল মিডিয়া বা আজিকার ডিজিটাল দুনিয়াহান যে আমার কা বুলিয়া বহুত ডাঙর বরদান আহান হাইহান। হানতে আগেকার যুগে আমি মহাভারত, রামায়ণ চেইলাং উপেইতৌ, আমার দৌ এতাই যেগো ধ্যান অর্জন করিয়া যেবাকা দৌ তারে সন্তুষ্ট করতারা উপেই হবা বরদান আহান দিলা আর কি। উপেই ঔ যে মহাপুরুষ ঔগই ঔ আমার বরদান ঔহানরে পানার পরে কিন্তু ঔহানরে কুম্পে ইউজ করে, কুম্পে ইউজ না করানি ঔহান পাহুরিয়া ঔ বরদান ঔহানর মাধ্যমে বহুত মানুর ক্ষতিও অর, ক্ষতিও করে বেলার এবং হবাতাও করে বেলার। সেই মৌসাদে আজিকার এ সোশ্যাল মিডিয়াহানর মাধ্যমে আমার সমাজর ভিতরে বহুত উপকার অর, এহানর মাঝে কোনো সন্দেহ নেই। ঔ উপকার অর ঔহানর হুকাং উদাহরণ আহান মি তুলিয়া ধরতৌ, যেমন লাস্ট কোভিড, 2020-র যে কোভিডর সিচুয়েশন ঔহানাত আমি আমার সমাজর বাস্তব চেহারাগো দেহে পারলাং এবং ঔ চেহারাগো দেহানির পরে ঔহান সোশ্যাল মিডিয়ার মাধ্যমে দেহে পারলাং হান, বারো ঔ বাস্তব চেহারাগো দেহানির পরে আমি এ সোশ্যাল মিডিয়াগরে ইউজ করিয়া, এ সোশ্যাল মিডিয়াগর মাধ্যমে সমগ্র ভারতবর্ষগর ভিতরে আসি আমার এক্স সার্ভিসম্যান বারো সার্ভিসম্যান এতার লগে যোগাযোগ করে পারলাং, কনফারেন্স করে পারিয়া আজিকার ডেটে আমার সমাজর বুকগর মাঝে আমি সমাজর কোনো ক্ষুদ্র মাত্র হবা কাম আহান করে পারতাঙাই নি বুলিয়া আমি বিষ্ণুপ্রিয়া মণিপুরী সৈনিক ওয়েলফেয়ার অর্গানাইজেশন আগো হংকরে পারলাং ঔহান হাব্বি ইউতা জারগাতা আমার সোশ্যাল মিডিয়ার মাধ্যমে। আমি হুকাং এতেত্ত পুরি ডাঙর ডাঙর অনুষ্ঠান এতা দেখাইলাং। ঔতার মাঝে আমার যে বিষ্ণুপ্রিয়া মণিপুরী সৈনিক ওয়েলফেয়ার অর্গানাইজেশন এগো যেদিন হংকরানি অইল, ঔ সভা ঔহান আমার প্রদীপ দাদাও গেছিলগা, 700গত্ত 800গো মানু প্রেজেন্ট অছিলাতা, ঔতা হাব্বি আমার সোশ্যাল মিডিয়ার মাধ্যমে আমি আমন্ত্রণ করানি অছিলতা। আমি কল্পনা না করেছিলাং যে এ সোশ্যাল মিডিয়ার মাধ্যমে আমি এত ডাঙর আসর আগো, এত ডাঙর সভাহানর আয়োজন করে পারতাঙাই, এহান আমি কল্পনাও না করেছিলাং। তারও এহানেই হুকাং উদাহরণ আহান মোর আহির দেহার যে সোশ্যাল মিডিয়াগরে আমি হবা বরদান আহান মনে করিয়া কিসাদে পাসি হানর উদাহরণ আহান। এখুরু এ বরদান এহানরে কোনোগই কোনো জাগাত এহানরে বড় নেগেটিভে নিয়া ইউজ করে বেলতারা, যেহানর কারণে যে কোনো সমাজ আহানর ইয়ামপারা ক্ষতি অর, বারো তে যে কোনো জনগোষ্ঠী আহানর, হ্যাঁ, যে ইয়ামপারা ক্ষতিদায়ক অর ঔহানর উদাহরণ আহান মি তুলিয়া ধরতৌ, যেমন এবাকা আমার কাকাগাছি হাবি কভার করলাগো, তে বই মে টোটানিতে লাগতই মাতে 1 মিনিট আহান। যেমন এবাকা আমার কাকাই মাতলো যে এহানর মাঝে কোনো ধরনের ইয়ে নেই আর কি, ব্যারিকেড নেই কোনো, মানে, খানিয়া কাকাই মাতলো। গেটকিপার নেই, গেটকিপার নেই, যেহেতু মি আজিকার এ জেএসপোর ডিসকাশন এহানর মাধ্যমে মি আমার রামলাল কাকা তথা আমার শিবরি কুমার কাকারে ভক্তি করিয়া অনুরোধ করতৌ এবং চেইতারা গুরুজন যেতা আমার সমাজর যদি কোনোগই আজিকার এ লাইভ অনুষ্ঠান এহান চেইতারা, ওতারও মি ভক্তি এবং অনুরোধর সহিত এ কথাহান মাতানি মনিতৌ যে আজিকার ডেটে আমার নুয়া জেনারেশনর শৌ যেতা 14 বছরেত্ত পুরি লাগিয়া, ইভেন 70-80 বছরকার মানু এতা হাবিয়ে Android mobile use করতারা এবং সোশ্যাল মিডিয়ার মাঝে ইনভলভ আছি। তারও এ আমার কাকাগাছিরে, রামলাল কাকা তথা স্মৃতি কুমার কাকারেও মি এহান অনুরোধ করতৌ যে কিসাদে সমাজ ব্যবস্থাহান আমি গড়িয়া তুলতাং, যাতে প্রত্যেক গার্জিয়ানগই নিজর শৌ সুমারা যেতা Android mobile use করতারা, ঔতারাং এ জ্ঞান এহান কিসাদে নিয়া ফৌ করে পারতাঙ্গা আমি, যে শৌতাই যে কোনো ব্যক্তিগত মানু আগো তথা যে মোর স্টেটমেন্টহানর কারণে সমাজহানর ক্ষতি অইতই, নিজর জাতহানর ক্ষতি অইতই, দেশহানর ক্ষতি অইতই এবং হাবির ক্ষতি অইতই, ঔসাদে স্টেটমেন্ট উতা দেনাহান অইলে বহুত 100 গুণ চিন্তা করতা, বারোতে নিজর গার্জিয়ান উতার লগে আলাপ আলোচনাহান করিয়া, বা গার্জিয়ান উতাই শৌতারে মোবাইল এহান দেনার আগে যদি এসাদে তানুরে গাইডলাইন আহান দিয়া যদি দিতারা, তাহলে নিশ্চয়ই আমার এ আজিকার সোশ্যাল মিডিয়ার যে প্ল্যাটফর্ম এগো আমার কা বুলিয়া ডাঙর বরদান আহান বুলিয়া মনে করেছি, ওহান ও বরদান ওহানই অইয়া থাইতই, নাকি ওহান আমার কা বুলিয়া অভিশাপ আহান। এতা মাতিয়া মি এ হুকাং কথাহানি মাতিয়া লেই করলু। ধন্যবাদ দাদা।